근데 저 진짜 노래 더 열심히 해서 뮤지컬 배우 하고 싶거든요 우리 타몽, 타몽 유리 타몽이 뭐예요? 탐난 엉덩이 아! 이뻐요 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 타몽유 타몽유 진짜 넌... 야, 돌지마 뒤로 돌지마 야, 너 한 부위만 쳐다본다 뒤로 돌면 돌지마! 돌지마! 알겠습니다 세상 사람들은 이제 나한테 이렇게 말하겠지? 예스 모두가 알게 될 이름 그래 바로 유리 유리 행운이 따르는 이름 그래 바로 타몽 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 정선이 이